마치 초여름처럼 더운 날씨가 종일 이어졌습니다. 내일은 오늘보다 더 덥겠는데요. 서울의 경우 낮 기온 27도까지 오르겠습니다. 때문에 일교차는 10도 안팎으로 크게 벌어지겠습니다. 이점 유의하셔서 옷차림 하셔야겠습니다. 내일은 하늘은 대체로 맑겠고요. 제주와 전남 해안으로는 대체로 흐리고 늦은 밤에 비가 오겠습니다. 황사는 오늘 밤 동쪽으로 빠져나가겠지만 계속해서 미세먼지 농도가 높겠습니다. 내일은 전국에서 나쁨 단계를 보이며 공기가 탁할 것으로 보이니까요. 마스크 꼭 착용해 주셔야겠습니다. 현재 위성 영상 보시면 전국이 맑은 하늘 보이고 있습니다. 내일 우리나라는 고기압의 가장자리에 들겠지만 제주는 남서쪽에서 다가오는 기압골의 영향을 점차 받겠습니다. 내일 아침 기온 서울은 13도, 전주 11도, 대구 11도가 예상되고, 낮 기온은 서울 27도, 전주 27도, 대구 25도가 예상됩니다. 모레 아침 기온 서울은 13도, 대전 12도가 예상되고, 낮 기온은 서울 23도, 대전 19도가 예상됩니다. 내일과 모레 동해상과 남해상에는 안개가 끼는 곳이 있겠습니다. 바다의 물결은 최고 3m로 점차 높게 일겠습니다. 다음 주 목요일 남부지방으로 비 소식 들어 있습니다. 날씨 정보였습니다.